손님 여러분, 안녕하십니까? 저희 종이비행기는 여러분의 탑승을 진심으로 환영합니다. 여러분께서 편안하게 여행하실 수 있도록 정성을 다하겠습니다. 감사합니다. 너만이 알고 있는 이건 좀 챙겨왔으면 좋겠다. 그리고 또 하나 있다. 네, 안녕하세요. 네, 요즘 구독자 여러분들 휴가나 여행 계획 있으신 분들 많으시죠? 저도 내일 휴가 가요! 저도 휴가를 준비하면서 기내에 내가 요런 거를 들고 타면 너무 좋았지 하는 꿀팁들을 공개 대방출하려고 합니다. 제가 그동안 이렇게 해외여행을 다니면서 비행기 안에 들고 타면 정말 좋다. 그리고 안 갖고 왔을 때 너무 짜증난다 했던 그런 아이템을 제가 모아놨으니까 여행 계획 있으신 분들은 완전 필수 이 영상 꼭 보세요. 기내에 이거 들고 타도 되나요? 궁금하신 것들 있죠? 저도 뭐 자주 비행기를 타는 사람은 아니라서 이게 됐나? 보조 배터리를 수화물에 넣어야 되나? 기내에 들고 타야 되나? 가끔 저도 막 헷갈려요. 그래서 제가 딱 궁금하신 세 가지를 집중적으로 제가 딱 가주간략하게 요약을 해서 알려드릴게요. 먼저 보조 배터리. 휴대전화의 보조 배터리나 뭐 노트북, 카메라 배터리 뭐 등등 요거 들고 탔나? 넣고 탔나? 궁금하시죠? 일단 배터리의 경우는 기내에 들고 타야 돼요. 수화물은 아예 반입이 안 되세요. 삐! 자, 두 번째, 액체류. 기내에 100ml 이하만 가능해요. 이렇게 저는 지퍼백을 꼭 항상 가방에 뭐 두세 개 정도를 가지고 다니거든요. 액체류를 그냥 덜렁 가지고 가도 되는 것도 있지만 가끔은 이렇게 지퍼백 안에 넣는 경우에만 반입이 되는 경우가 있어요. 그래서 당황스럽잖아요. 지퍼백이 없는데 그럼 이거 버려야 되거든요. 이거 완전 새 건데 하시는 경우 생길 수 있어서 저는 항상 여행 가방 안에는 혹시 모를 상황에 대비해서 이렇게 지퍼백을 가지고 다닙니다. 액체류는 100ml 이하만 가능하세요. 세 번째, 라이터 챙겨 가셔야 되는 분들 1인당 한 개씩만 가능하고 그것도 수화물에는 안 되시고 기내에만 반입이 가능하세요. 근데 예를 들어서 어떤 나라에는 아예 라이터 반입이 안 되는 곳도 있어서 비싼 뭐 듀퐁 라이터 이런 비싼 라이터는 좀 잠시 집에 넣어두시고 좀 저렴한 라이터를 가지고 가시는 걸 추천드립니다. 제가 해외여행을 다니면서 반드시 필요했던 아이템을 소개해 드릴 거예요. 종이 꺼내세요. 펜 꺼내세요. 혹은 캡처하세요. 진짜 필요한 거. 정말 없어서는 안 되는 거. 넘버 1. 남자친구! 죄송합니다. 진짜 제일 필요한 저 놓고 갔던 적이 있거든요. 여권! 여권은 한 번, 두 번, 세 번, 네 번 계속 확인하셔야 되는 게 여권이에요. 여행지 가서도 절대 잃어버리면 안 되고 진짜 꼭 반드시 집에서 출발하시기 전에 여권 꼭 가져가세요. 아셨죠? 여권 반드시 필수. 기내에 타실 때 물론 위쪽 선반에 짐을 넣는 경우도 있죠. 근데 저는 죄송합니다. 잠시만요. 저 잠깐만요 하면서 계속 들랑달랑 선반을 열었다 닫았다 하는 것도 좀 민폐더라고요. 민폐일 경우가 있어서 저는 작은 파우치 혹은 에코백, 컴팩트한 이런 백팩이나 혹은 에코백 같은 거를 항상 준비를 해서 내 좌석 배 쪽에 고이고이 가지고 타거나 혹은 발 밑에, 의자 밑에 넣어 놓을 수 있으니까 의자 밑에 보관을 해서 수시로 내가 필요한 거를 넣었다 뺐다 하는 편이에요. 그래서 내가 정말 필요한 것들은 계속 가지고 좀 민폐 없이 쓸 수 있도록 하는 게 좋은 것 같아요. 그래서 그 가방 안에 지금부터 필요한 것들을 다 넣을 거예요. 먼저 기내 안에 온도가 몇 도게요? 24도. 정답. 24도고 24도에 정말 딱 알맞는 습도는 사실 50%라고 하는데 기내는 20%에서 30%밖에 안 된대요. 엄청 건조하겠죠? 사막의 건조함을 생각하면 될 것 같아요. 진짜 건조해요. 그래서 짧은 뭐 한두 시간의 비행이야 뭐 잠깐 참으면 되지만 우리가 동남아 쪽 그 이상 뭐 유럽, 미국 이런 여행을 할 때는 정말 지루하고 그 긴 비행 시간을 견뎌내야 되니까 사실 그 안에 적합한 필수품을 꼭 챙기셔야 돼요. 그게 바로 첫 번째. 24도는 사실 지금 딱 생각해 보시면 지금 날씨에 시원하다 생각할 수 있을 것 같아. 근데 사실 엄청 좀 서늘하고 자다 깼을 때 좀 싸늘할 수 있어서 긴 팔 가디건이나 이런 셔츠 같은 거
좀 걸쳐 입었다가 혹은 덮으실 수도 있고 좀 간편한 거 있죠. 그래서 안쪽에 좀 간편한 옷을 입고 계속 입었다 벗었다 할 수 있는 이런 셔츠나 가디건을 꼭 챙기세요. 발가락이 시려울 수 있어요. 자, 또 그렇게 건조하다 보니까 어때요? 우리 피부가 미칠 것 같아, 그쵸? 미스트를 챙기시는 분들도 계세요. 근데 저는 미스트를 챙길 때에는 이런 좀 오일층이 좀 있는, 완전 수분 미스트보다는 오일층이 있는 미스트를 추천드리고, 저는 사실 미스트보다는 이런 크림을 가지고 가요. 그래서 간편하게 튜브 타입으로 요즘 제약회사에서 이런 크림 많이 나오잖아요. 좀 이제 어느 정도 비행이 시작이 됐다 할 때는 눈 밑에 발라놓거든요. 팩처럼. 그럼 진짜 안 건조해요. 그리고 거의 저는 비행기를 탈 때는 얼굴 화장을 거의 안 하고 자외선 차단제 정도만 바르고 타는 편이라서 눈 두덩이 위에까지 그 눈 밑은 두둑하게 발라놓고 수시로 크림을 얼굴 전체적으로 발라줍니다. 이런 튜브 타입의 제약회사 제품은 좋은 게 핸드크림도 사실 번거로워서 이것저것 챙기기 좀 힘들 때 핸드크림 대용으로 혹은 뭐 수면 양말 챙겨 다니시는 분들 계시잖아요. 그 안쪽에 이런 거 보습 제품 꼭 발라주시면 그 비행 시간 안에서도 우리는 예뻐지는 거야. 관리하는 거야. 너무 좋죠? 보습감을 채워줄 수 있는 제품들을 꼭 챙기기를 추천드립니다. 비행 시간이 사실 1시간, 2시간만 돼도 이 휴대전화에 우리 노예들이잖아요. 카톡하고 유튜브 보고 막 인스타하고 이러면 시간이 너무 잘 간단 말이야. 근데 비행기 안에서의 인터넷 안 되는 휴대전화를 멍하니 들고 1시간도 사실 저도 너무 좀 힘들어요. 물론 비행기 안에서 제공하는 영화나 뭐 예능이나 준비가 되어 있지만 내 입맛에 안 맞을 수 있어요. 그쵸? 저도 그거 보면 왜 이렇게 재미없는지 모르겠어요. 내가 즐겨보는 예능, 영화, 보고 싶었던 시리즈물 다운을 미리 받으셔서 짜라란! 이게 뭐게요? 거치대예요. 얘 완전 대박. 저는 항상 갈 때마다 얘는 무조건 챙기는데 얘는 이렇게 되게 깊어요. 이것도 비행기 테이블에 탁 하고 꽂아서 사용할 수 있도록 예를 들어 이렇게 꽂죠. 얘가 360도 완전 막 돌아가. 각도 조절도 돼요. 심지어. 그래서 여러분들 각도를 딱 조절해서 시야에 맞게 얘를 딱 설치를 해두시고 주구장창 보시는 거예요. 근데 사실 저도 약간 이 거북목이 왔어요. 휴대전화를 항상 이렇게 좀 고개를 쳐박고 보는 편이라. 그래서 요즘에는 좀 집에서도 거치대를 좀 사용하려고 하는 편이에요. 거치대에 항상 좀 올려놓고 내 시야랑 좀 맞춰놓으면 자세에 부담을 좀 덜어주니까 이런 거치대는 완전 필수. 자, 다음은 에어팟이에요. 사실 에어팟을 뭐 영화를 보거나 음악을 들을 때도 물론 필요한데 사실 제가 이 에어팟을 사랑하는 이유가 우리가 너무나 잘 쓰는 노이즈 캔슬링 그 기능 때문이거든요. 사실 잠을 잘 때도 귀마개를 따로 항공사에서 제공을 해주기도 하지만 전 이만한 게 진짜 없는 것 같아요. 노이즈 캔슬링을 해놓으면 진짜 안 들려요. 그쵸? 진짜 안 들려. 안 들려요. 그래서 진짜 이때 주의해야 될 점은 저처럼 지금 이렇게 안 들리니까 목소리가 자꾸 커져서 그거만 주의하시면 이 노이즈 캔슬링이 뭐 음악을 듣고 영화를 볼 때도 너무 좋지만 잘 때도 이만한 게 없어요. 진짜 완전 최고. 거기에다가 전 안대를 꼭 가져가는 편이에요. 사실 집에서는 거의 안 쓰거든요. 여행 갈 때 좀 낯선 환경에 자야 되는 그런 상황일 때 너무 유용하게 잠을 쿨 잘 수 있는 그 아이템이라서 요즘 보니까 인터넷 면세점에도 요거 팔아요. 여행 가는 길에 인터넷 이제 면세점에서 구매하신 거 받아서 떠나시는 분들도 제 주변에 굉장히 많더라고요. 이건 일본 여행 갔다 오면서 제가 구매를 했던 건데 라벤더의 은은한 요런 허브 향도 나고 그래서 요렇게 귀에 딱 끼시고 이거 눈이 따뜻해지거든요. 향도 엄청 좋아. 그리고 이거 귀에다가 딱 에어팟 꽂고 자면 돼요. 장거리 비행에서 진짜 필수. 그리고 낯선 환경에서 호텔에서 잘 때에도 진짜 유용하게 쓰실 수 있습니다. 칫솔 치약이에요. 국내 항공사에서는 대부분 화장실에 가면 비치가 되어 있는데 외항사를 타고 이동을 하시거나 저가 항공 타고 이용하실 때에는 이 칫솔 치약이 따로 지급이 안 되는 경우가 있어서 기내식 먹고 또 자다가 일어나면 굉장히 텁텁하고 장시간 비행에서는 완전 필수.
요거 잠깐 주무시고 일어나서 양치해주는 것만으로도 엄청 리프레시 되니까. 요게 아니더라도 구강 스프레이를 저는 꼭 가지고 다닙니다. 평소에도 사실 제가 너무 좋아하는 건데 얘가 리스테린 구강 스프레이형인데 안타깝게도 진짜 우리나라에 들어왔으면 좋겠어요. 국내에 들어와 있지가 않아요, 이 타입이. 그래서 미국 여행 가는 친구나 이렇게 항공사 친구한테 꼭 부탁을 해서 제가 얘는 쟁여놓는 쟁여템. 이거 진짜 보이시면 꼭 사시고 이거 한 번만 뿌리셔도요 입안이 완전 화한 게 엄청 강해서 입냄새 엄청 나는 뭐 마늘이나 양파, 뭐 고기 이런 거 먹고 나서도 얘 한 방이면 완전 끝나요. 그리고 오래 지속돼서 비행기에서는 더더욱이나 필수품. 평소에도 괄사 관리를 엄청 좋아해서 여러 모양의 괄사가 있는데 이런 괄사 하나 있으면 영화 보시면서도 꾹꾹 눌러주고 사실 머리통 이런 데 이렇게 긁기에도 너무 좋고 팔, 다리 이런 거 왜냐면 기압의 차이 때문인지 사실 비행기 타시면 잠도 잘 못 주무시는 분들 소화를 잘 못 시킨다라고 하시는 분들 막 부어요 하시는 분들 많아요. 저도 비행기 안에서 꼭 자고 일어나면 손발이 막 퉁퉁 부어 있거든요. 그때는 얘 이렇게 좀 심플한 괄사를 들고 다니면서 두피 그리고 목 뒤에 꾹꾹 눌러주고 겨드랑이도 한번 눌러주고 팔, 다리 쓸어주는 이런 작은 동작 하나만으로도 엄청난 큰 도움을 받아보실 수 있어요. 마지막으로는 인공 눈물입니다. 얘는 사실 평소 제 습관이기도 해요. 여러분들이 아침마다 저녁마다 씻고 세안하고 크림 발라주는 이 행위가 사실 우리 건조하면 눈가 주름 생기고 탄력 떨어지고 이것 때문에 관리하는 거잖아요. 근데 눈은 어떻게 관리하세요? 사실 생각해보니까 그렇더라고요. 어떤 여배우가 지금 기억은 잘 안 나는데 자기의 뷰티 습관들을 소개해주는 어떤 영상에서 얼굴에 보습크림을 바르듯이 아침마다 눈에 인공 눈물을 떨어뜨려 준다는 거예요. 근데 그거 보고 엄청 띵 받았어요. 그렇게 내가 아무리 크림 바르고 목주름 관리한다 해도 노안 빨리 오고 눈이 빨리 충혈돼서 뭔가 퀭해 보이면 그것도 좀 너무 속상하고 싫은 거죠. 그래서 저도 그 영상을 본 이후로 매일 아침마다 항상 인공 눈물 넣어주고요. 특히나 건조한 비행기에서 수시로 넣어주는 게 바로 인공 눈물이에요. 자, 여기까지 제가 소개를 해드려봤는데 사실 이쯤에서 좀 지인 찬스를 써야 될 것 같아요. 초등학교 때부터 절친이 지금 항공사에서 근무하고 있는 승무원이거든요. 본인만이 알고 있는 아이템이나 꿀팁들이 있지 않을까? 그래서 전화 연결 한번 해볼까요? 17년째 승무원을 하고 있는 친구한테 연락을 했어요. 안녕 사과! 안녕하세요. 내가 궁금한 게 있어. 비행기 장시간 비행기 타고 하면은 그래 너만이 알고 있는 좀 이건 좀 챙겨왔으면 좋겠다. 난 없어. 난 정말 하나도 안 갖고 자. 왜냐면 일단 여행 가는데 여행 짐이 더 중요하다고 생각하고 그리고 비행기 안에서 모든 걸 다 뭐 챙겨서 이것저것 하다 보면 여행지에 도착해서 너무 피곤해. 그래서 난 비행기에서는 잠을 잘 자고 잘 먹는 게 진짜 제일 중요한 거 같아. 그리고 또 하나 있다. 아무래도 다국적이 다 타다 보니까 각종 바이러스가 노출되어 있잖아. 그치. 그리고 비행기는 대신 햇볕을 해가지고 이렇게 되게 환기 시스템이 되게 잘 돼 있어. 그럼에도 불구하고 좀 면역력이 떨어지거나 우리 여행 갔다 오거나 이런 좀 피곤하고 이럴 때 감기나 이런 거 되게 많이 노출돼 있잖아. 그래서 나는 얇은 마스크를 꼭 써. 비행기에서. 그러면 피부가 덜 건조하더라고. 너가 여행할 때 팁이라던가 항공사를 예약할 때 팁은 없니? 비행기에서 많이 움직여. 비행기를 많이 알아. 왜냐면 얘는 잘 먹고 잘 자서 목적지에서 이제 여행을 하는 게 최종 목표잖아. 근데 이제 비행기에서는 이제 앉아서 가다 보면 이제 혈류가 있지 않게 그러면 몸이 상한다? 그리고 혈압도 낮아서 가만히 앉아있는데도 팔을 들고 있다던가 기계를 펴다던가 이렇게 화장실을 좀 자주 간다던가 그리고 생각보다 비행기에서 이렇게 좀 서서 약간 스트레칭할 공간이 생각보다 많아. 진짜 추천이야. 무조건 좀 많이 움직여야 되는 것 같아. 진짜 마지막으로 아직 휴가지를 못 선정한 사람들한테 휴가지 하나만 좀 골라줘봐. 하와이 뭐 사람들 다 말하는 거 그런 데도 물론 되게 좋은데 나 내일 모레 엄마랑 같이 프라하를 가. 프라하? 근데 프라하가 지금 날씨가 22도 막 이러더라고. 오히려 나는 여름에 좀 시원한 동유럽이나 그리고 호주도 지금 22도 막
이 정도니까 너무 상쾌하고 그래서 나 오히려 막 여름에 뭐 수영장 물놀이 하러 동남아 가는 것보다 겨울철에 동남아를 가고 지금은 좀 선선한 곳. 동유럽 너무 괜찮아. 좋겠다. 오케이. 보고 싶어, 사과야. 그러니까 빨리 만나자, 자기야. 내가 됐을지 모르겠어, 지금은. 너무 급해요. 내가 요즘 바빠가지고. 아니야, 바쁜데 너무 고마워. 마지막으로 나 다시 유튜브 시작하니까 좀 인사 좀 해줘. 아니, 그걸 왜 트로트 방식으로 이렇게 불렀어? 트로트 진짜 싫어하는 거 알지? 내 안에 어쩔 수 없는 뽕필이 있어. 난 너무 재밌을 것 같아. 왜냐면 거의 딱 나이대에 필요한 유튜브인 것 같아. 너가 하는 거는. 진짜. 그리고 너의 일상을 많이 공개해줘. 오케이, 알겠어. 알았어, 안녕. 고마워. 자, 이제 여행 갈 준비 되셨죠? 휴가 즐기실 준비 되셨죠? 전 내일 떠납니다. 오늘 소개해드릴 이 아이템을 들고 기내에서 편안한 비행을 하고 오겠습니다. 여러분들도 즐거운 휴가 되세요. 안녕! 손님 여러분, 우리 비행기는 방금 도착했습니다. 오늘도 종희 비행기를 이용해 주셔서 대단히 감사합니다. 저희 승무원들은 앞으로도 안전하고 편안하게 여행하실 수 있도록 정성을 다하겠습니다. 감사합니다. 즐거운 여행 되시기 바랍니다. 구독, 좋아요, 알람 설정, 따따따따 비행기 종이 비행기